กราบสบายดีเนาะ พ่อแม่พี่น้องทั้งฝั่งลาวฝั่งไทย ทั้งต่างประเทศเนาะ มื้อนี้ก็มาพบมาพ้อกับน้องทง พ่อแม่พี่น้องเอ้ย มื้อนี้ก็อยู่เฮือนอยู่ซานเนาะ พ่อแม่พี่น้องเนาะ พอดีทางพ่อเฒ่าลาวก็มาแต่บ้านแล้วเนาะ พ่อแม่พี่น้อง โอ้ ทางพ่อเฒ่าลาวก็มาเรียบร้อยเนาะ พ่อแม่พี่น้องเนาะ โอ้ ต่อ เอา สบายดีพ่อเฒ่า สบายดี มื้อนี้กินข้าวแล้วเจ้า ยังแล้ว หากมาฮอด ฮอดตรงนี้ ทางแม่เฒ่าลาวมาแล้วก็เมือบ่ หรือว่าลาวเฮ็ดถ่านนำเลย เฮ็ดถ่านนี่แหละ โอ้ ทางน้องสาเพิ่น อ่ะ โอเคเนาะ เดี๋ยวเข้าไปหาน้องสาก่อนบาดนี้ ตะ เอา สบายดีน้องสา สบายดี แม่เฒ่าจะไปเชิญ บ่แม่นลาวอาบน้ำอยู่ห้องน้ำแม่นบ่ หาผ้าพ่อเฒ่าเลย พ่อเฒ่ามีบ่ผ้า นี่แหละผ้า โอ้ สิเฮ็ดหยังกินนี่น้องสา คืออันขลุ่นขลุ่แท้นี่ นี่ทางแม่น้องสา ใส่ ฝากมาให้นี่ ปลานางปลากด ปลานางทางปลากด ปลากดก็เนาะ เอา สบายดีน้องลิน สบายดี ปลากดนี่เฮาต้องตัดครึ่งอะ ตัดครึ่งก็เนาะ ก็บ่ฮู้นำเจ้าคือกันแหละ เจ้าเฮ็ด บางคนก็แกงเป็นโต ทางแม่น้องสาแกงเป็นโต บ่ แต่อันนี้ตัดครึ่งเนาะ เพราะว่ามันเดียวเลย เออ แล้วแต่เลย อันนี้เขาเอิ้นปลาเสือดีเลย ทางแม่น้องสาฝากมาให้ถุงหนึ่ง เอามาแกง เนี่ย ไม่เคยเห็นนั้นปลาย่อนเนาะ ปลาเสือ อันนี้ปลากดน้อย ปลากด ลาวฮู้อยู่ดอกปลากด อยู่บ้านจะบ่อึด อยู่บ้านมี มีด ปลานี่เถอะ มันบ่จะมี เอิ้นว่าปลาหยังคะ บ่ เจ้าบ่ฮู้บ่ เขาเอิ้นปลาขาวคือว่า ปลาขาวบ่ ปลาขาวก็ได้ ปลาขาว ปลาขาว ขาวทางเขาเอิ้น เออ ทางเขาเอิ้น เอิ้นปลาย่อนนี่พะเนาะ ตัวใหญ่ ใหญ่จะได้นี่ มันใหญ่ช่ำ คันนะ ตัวใหญ่ ปลาอันนี้คันตัวใหญ่อีหลีอีหลอเขาเอิ้นปลาขาวอยู่บ้าน ปลาขาวนี่ แม่น ถ้ามันน้อยเอิ้นปลาย่อนเนาะ แม่น เออ ปลาขาวนั่นแหละ หม้อก็ฟดแล้วบัดนี้ คือปลาขาวเลย น้องลินเอามะขามมาใส่หม้อนี่ มะขามดิบทางแม่น้องสาก็เอาให้ อันนี้มันสิเป็นถุงหนึ่งที่ว่ายังบ่ได้อันนั้นน้อยถุง ยังบ่ได้หยังก็ ยังบ่ได้เอือบแบบเอามาเป็นๆ ตัวนี้ค่ะ เป็นไข้อยู่ก็สิไปหลิ้นวุ่นบ่นี่ รับเล็ดอัน อยากเก็บไปอยากมีไปเลย รับความหนาวเต็มๆ ได้เปิดไปบัดนี้นะ เสียงแหบ อากาศหนาวๆ ไปนี่ซ้ำ ผู้ทางพ่อเฒ่าลาวใส่เสื้อแขนยาวแบบบักหนา ๆ พันมื้ออื่นเรียบร้อย เพิ่นหิวข้าว เพิ่นยังบ่ได้กินข้าวเพล หมักบวบ เออ หมักบวบ โอ้ย ตาลาย เพิ่นจะติด เฮ้ย เฮาเฮินนี่ได้ เฮาเฮินนี่ได้ อย่าเจ็บ ติดนะ อยากติดป้ายบ่ ติดล่ะ อ๋อ โอ้ เอาติดนะพ่อเฒ่า ติดกัน 15,000 พุ้นน่ะติดนะ จะติดแล้วเหรอ บ่ได้ไปบุญ เฮาเฮินอยู่นี่ ตัดเอาเนาะ เพราะว่าเฮาหลายคนเนาะ ต้องตัด ไอ้หนูเลยตัดครึ่งดี เฮาก็ติดไว้แล้ว เที่ยวไปเที่ยวมา ค่อยเห็นว่าได้ ค่อยสิติดอยู่ดี ในทงตัดครึ่งจะมีเนาะ พอดีแสบเนาะ คันตัดน้อยหลายมันกำมุ่น ไอ้ทงเคยกินบ่ปลานี่ ทางแม่เฒ่าลาวก็มาแล้ว อาบน้ำ อาบน้ำ ไปอาบน้ำ หนาวๆ บ่ได้อาบน้ำได้เชื่อบ่แม่เฒ่า โอ้ เอา สบายดีแม่เฒ่า สบายดี แม่เฒ่า โอ้ อาบน้ำ ป้า ลาวอาบน้ำได้เฉย มีไข้บ่น่ะ บ่ยาจักมื้ออาบน้ำอะ มนุษย์บ่อาบนอนก็บ่หลับ บ้าสิว่าหนาวๆ แบบนี้ผมไม่อาบน้ำ นอนก็บ่หลับ หนาวๆ แบบนี้เฮาบ่อาบน้ำนะเฮา โอ้ย นอนบ่ได้ นอนบ่หลับ บ่อาบน้ำ อาบแต่ตอนกลางเว็น ลาวให้มาพอดีเลยเนาะ ไอ้ทงมาทางแม่น้องสาเนาะ ให้มาแกงพอดีเลยปลาเนี่ย ตีเข้าผ่าอันนี้ของเฮา วางเว้นนี่ก็เอาปลาไปแบ่งให้แม่เฒ่าแล้วก็แม่ ก่อนสิไปบุญสิเข้าไปอาบน้ำลองเบิ่งก่อนเนาะ ทางเช้าสิอาบน้ำเลย เห็นพ่อเฒ่ามาแรกๆ โทรหาแม่เฒ่า แม่เฒ่าว่า บ่ได้มาติ ไปโหด เงินมาแม่เฒ่าว่า ทางนี้ก็ เอ้า แซวว่าสิมา คือบ่มาบัดนี้ จนหนาเขาจะเฉาพ่อเฒ่า เอ้ย พ่อเฒ่าว่าสิมานะ ว้าย ทงปลาไหนทง มันเป็นแบบนี้ค่ะ นะ ว้าว นี่ สาครัวมาเรียบร้อยนะทง เจ้า ข้อยอดหัวอยู่แล้ว ข้อยย่านหัว ย่านเจ้า ข้อยอดหัวอยู่ ตกใจแหละ แม่เฒ่าลาวบ่ได้มาเลย ไอ้โทงสิเว้ากัน จักว่าแม่เฒ่าตั๋วทางนี้ก็ เดี๋ยวมาตั๋วบ่ ว่าสิมา ว่าสิมาบัดคือบ่มา ติดตั๋วบ่ คิดว่าทางนี้แม่เฒ่าตั๋วแล้วอะ ไปไอ้โทง นี่เลย น้องนิดไปน้ำมันเลยนี่น้ำ ฮอดหั้นน่ะได้โทร หั้นฮอดน้องโกมน่ะ เออ ก็เกือบฮอดเนาะ แถวหนองโกมนะ ไกลอันนั้น สำนักไกล พอดีบ่พ่อเฒ่า ไกลเซโนเนาะ พอดี ไกล ไกลเซโนแล้วก็ฮอดไปนักอะไรนี่เด้ ฮอดใส่แล้วพ่อเฒ่า บ่ได้เมือพ่อเฒ่า โอ้ย เป็นไข้นี่โท โอเค นี่พอละสองหมาก มะขามสองหมาก ทิ่มมะขามใส่ดีๆ ได้ถืกกระดอนได้พ่อเฒ่าเด้ ยังบ่ถืก นี่ปลาแดก ทางแม่น้องสาก็ฝากมาเลย เป็นปุ๊บพุ่นละ ปลาแดกเฮ็ดเองเลยดิ เออ โอ้ เอามาใส่แกงหน่อไม้นะ เป็นกระปุกครับเนาะ นี่ ข้าวใหม่ลาวก็เอามาให้ มื้อลาวมาบุญนะ ซอยละเอา เหล้าก็ให้ เจ้าถึงบ่เกี่ยวอยู่ เขาจะให้หลายล่ะ บ่เกี่ยวจ้ะ โอ้ย พอดีเราแบ่งให้เลย บ่เกี่ยวเขา บ่เกี่ยว นี่ หมากเผ็ดเฮาสิเอาลงตำลังเนาะ วันนี้เพราะว่าย่านน้ำมันแดง เฮาจะปาลงก่อนเด้อ หม้อโพดแห้งไหนทง ป้าค่ะ แกงแซ่บเลย นี่เลย อันนี้ก็ไม่ได้ผ่าหัวเลย หัวมันใหญ่ คันมันใหญ่ละ เขาเอิ้นปลาขาวเนาะ แม่ เออ ปลายอด ใหญ่เขาเอิ้นปลาขาวเนี่ย อันนี้เอิ้นปลากดน้อยตัวนี้ เออ ปลา นี่สิปลากดอยู่น้อยๆ แล้ว เพราะเอิ้นปลาตัวนั้น ปลากด พ่อเฒ่าเพิ่น ปลากดมันก็ต้องตัวใหญ่ก็มีบ่ เออ มัน ใหญ่ก็มี สำคัญก็มีเนาะ เอิ้นปลาขาว มีปลาขาว ปลาโซะก็มี ให้น้องลินเพิ่นไปเก็บอันนี้เลย เก็บผักอีตูในนานน่ะเด้ ลิน เก็บผักอีตูมาแหน่ ผู้เอาโตอยู่ในนาน ผู้ไปเอาโคมอยู่ในเฮือนนะ เอาน้องลินเพิ่นว่าอยู่พี้เนาะ แม่น เอามาใส่อยากเฮือนเนี่ย เอาอีลินมาอยู่พี้ เพราะว่าลินน่ะ เพราะว่าอยู่พุ่นน้องก็หลายเนาะ แม่น เอาน้องหลายผัดยัน เอาน้องลินมาเลี้ยงซอยกัน ให้แบบใหญ่ๆ ไปเฮ็ดงานก็ได้ ย่านแหล่กับน้องเขยบ่ไหว เพราะว่าน้องหลาย เขาก็ แม่ก็บ่ค่อยเฮ็ดเวียกปานใด แม่ก็ได้ แม่ ทั้งแม่เพิ่นก็เฮ็ดแต่ถ่าน เพิ่นเฮ็ดอยู่เนาะ เพิ่นเฮ็ดแต่ถ่าน แม่น เฮ็ดอยู่ก็หว่างหนึ่งนี่ก็ควัดอยู่ แต่ว่ายังบ่ได้ไปควัด ยังบ่ได้อันนั้นตัดอีกหั้นนะ โอ้ย อันนี้ก็เว้าบ่ออก ปากคลองออก ผู้ คนดังหลายคนมาบุญบ้านธาตุนี่ แกงปลา พ่อเฒ่ามาถืกมือแกงปลา คนใด คนดังขายสินค้าอย่างนี้แหละ ให้ป้ามันสุกก่อนไปทำ พวกแบบเขาขายสินค้า แม่เฒ่ามาถืกมือแกงปลาซะ กินทอด แม่เฒ่าสิไปหลอกบุญแม่เฒ่าไว้ ป้าน่ะก็แบ่งไปให้แม่นำหน่อยเนาะ แม่สมมุติก็แกงปลาบ่ เฮาเอามาให้แม่เอานำเด้ มื้อนี้กะ ปลานะ แล้วก็ให้นายคำพร้อมปลานะ ปลาแห้งกับปลานั่น ปลาขาว ปลาหยังบ่ ปลาหยัง มื้อ เออเด้เด้ มื้ออื่นคันเฮาไปเตาถ่าน ก็ถือปลาไปพุ่นไปเถาะเนาะ ไปขนกิน ย่านว่าบ่มีของกิน กินหยังก็บ่กินอันนี้ ไม่หาเพียงกิน ป้าน้องลินเก็บมา เอ้า หลายอีหลี บ่สิแบ่งเงินมื้ออื่นก็ได้ แล้วไม่ถามเราคันแสบเบิดกันเนาะ ข้อยบอกว่าเก็บเพิ่มอีกเดือนหน่อยหนึ่ง ช่วงนี้ เดี๋ยวฉันว่าบ่พอเอาอีก ช่วงนี้หากินหยังบ่ได้ หน่อไม้ก็เบิดยามแล้วเนาะแม่เฒ่า หน่อไม้ก็หมดแล้ว แต่ว่าได้อยู่บ่อนมัน มากินกัน เขาบักกินแล้วได้บัดชวนเปิดไปเอาดูนะ เขากินละ เขาบักให้มันเกิดใหม่บ่ หรือว่าจังใด มันก็ยังออกเองมันบ่เลยมันก็ออกหลายแล้ว ป้าให้ป้ามันสุกแล้วน้ำบกก่อนจืด เอาตัดให้เต็มมันออกแล้ว เด้สวนนั่นน่ะเด้ สวนนั่นลุงเดช ลุงเดชนะ เออ เขาซื้อแล้วเขาทางเรา มันจักเขาขายบ่ หรือว่าจังใด เออ เขาซื้อแล้วเขาทางแล้วบัด เออ ขายนะ แกงปลา ทางน้องสาวก็บ่ได้ใส่ข้าวเบือ แกงปลาใส่แต่เผ็ด อากาศหนาว ไปบุญจังหวัด บ่แม่นบ่าวลาวบ่กินนี่นะ ขี่รถไปเมื่อกี้นี่ คือ บ่แม่นว่า คือแม่นเลย ท่าทาง แม่นซะบ่ โอ้ย ท่าทางเราไปก็แม่นแล้วนะ จำได้ท่าทางเรานะ ซื้อเป็นว่าไว้ถุงใหญ่ ถุง 30 พันไว้ถุง 30 พันอยู่บ้านอยู่ไหน ซื้อทางน้องชามันซื้อมาครบนะ แบบมันแพ็บอิหยังก็ซื้อมาถุงบักใหญ่ แพ็บกระถุง 50 เอาแบบเพิ่น เอาแบบหลายมื้อเลย ใส่หลายเดือน ตักข้าวปลาออก ตักฟองออก กินข้าวไปไหน เรียกเขาเฮ็ดแบบได้สักเศษ โอ้ เฮ็ดเป็นเฮ็ดแบบนี้ ปลาแดกเราใส่เกลือแล้วก็ใส่อันนั้นทำเบิด นี่ทางแม่เฒ่าก็ขายบ่ได้เลย ขายให้แม่เฒ่าแหน่ลิ ข่อยหอดบ่ได้อ่านแหน่เลย เอาไงหนึ่งเนาะ ทานดูน้องลินทาน ขนาดบ่ได้แหน่นะนะ ซีไปเท่าแม่นบ่ อีหยังนะบ่วง เขาเฮ็ดแบบนั้นเศษ อันนี้แล้ว แล้วอันควัดขี้เถ้าออก ไม่เท่าเลยจะไม่เท่าเลย บ่วงควัดขี้เถ้าออก เป็นไรแซ่บบ่แม่เฒ่า มันหักแล้ว ก็เลยเอาไปเฮ็ดแนวควัดขี้เถ้าเลย เนื้อตับขาดอยู่ตรงนี้ เราซีมปลาแดก เข่า เนเข่า โอ้ย ป้าจะเลยกระสุข้างกระดาษเนาะ นักจานนั่นแหละ เดี๋ยวเข้าละ ไปซื้ออันจานสองจานมาแล้วก็กินแล้วก็พักกัน อดเอา อดเอา พอทาสิสุกแล้วสิ ลืมว่าสิจ้ำแจ่วบองก่อนบอก แจ่วบองไม่ถูก บ่ หากินนี่ได้ หากิน จำจอกกิน จะก่อนก็สุกแล้ว เอาเจ๊ใส่เลย มันไม่ใกล้บ่ลูก เบิดแล้วไก่นะ ไก่ ฮะ เข้าปะนี่ได้ กินเพีย บ่มีไก่เลย ป้าไว้ก็ได้อยู่ ไก่นะมัน ไก่บ่าวลาวแล้วก็บ่มาแล้ว พากันตายไปละ ตายหมดละ ตายเบิดเลย ยกเบิดเลยแถวนี้นะ ยุก เออ ไก่ตายภาคนะ ไก่ตายยุกตีไปแล้วเถอะเอ้ยท่านค่ะ เออ อันนั้นแล้วเขาขายปีนก็บ่ซื้อ เดี๋ยวเขาเอาไป ยุกตีเบิด ตายเบิดคุโต เออ ของยายอันอยู่ชวนน่ะ เออ แม่เจ้าอยู่ตะเกาตายแล้วเนาะ ไก่ลายแล้วเนาะ เดี๋ยวหนึ่งค่ะ ให้เนื้อปลามันสุกก่อน ขนาดในเตาถ่านก็เบิดแล้วเนี่ย เออ มันเป็นเสียงเนาะ เอาหัวลงไปเผื่อจะ รอดแต่ลูกมันนั่นแหละ เออ ลูกมันกามันยังกินไง ลูกมันผัดบ่มีแม่เขา บ่มีแม่ก็ยังไม่ย้ายจากโตค่ะ ก็เขาพุ่นไหน บ่ ไก่เขาจะเบิดแล้ว ไก่เขาบ่บนน่ะนะ ประมาณสี่ห้าโตอยู่แล้วลูกมัน สิได้ไก่กับปลาบุญเนาะ เออ ไก่เราบ่กี่หลายหนึ่ง ไก่ตี ไก่ยังมีครบ ตายเนาะ ตายภาคบ่ มันตายภาค บักบัวทองแม่น้องซักเอามาให้ โลกเปิดเจอก็ตามเนาะ ใส่หลายอย่าง ใส่บัวไม่เดียว เป็ดเราคือบ่เห็นเนาะ บ่เห็นตายไปนำกันนี่ บ่จักเป็ดกะ ตายไปก็ตายบ่ แม่ ตายบ่ แม่ถามคุณสิหากินแกงปลาเนาะ เบิ่งทางน้องซักสิเปิดไฟไป มันแห้งเลย มะขามดอง เอาพี่เป็นขาวกินมะขามดอง แม่เฒ่าบ่มักกินส้มคือเจ้าดอก จะไปอยากเอากินหรอ กินเทื่อละสองโต แกงปลา แกงบ่เผ็ดปานใด แกงพอดีพอดี ใส่เผ็ด 3 บาท ลดวิตามินส้ม ก็ไปถาม จักเป็นหยัง เฮาก็บ่ค่อยกินส้ม บ่ค่อยมักปานใดเฮานะ แต่ก่อนนะมักกินเท่าใดแบบ เห็นเขากินแล้วเปรี้ยวปาก อยาก น้องดินเด้ซะ น้องดินเด้ บ่อยาก อยากแหน่ อยากแหน่จักหน่อยก็ได้ โห มาไม่เท่าเห็ดเลย แล้วก็ปอกกาดเนาะ แม่เฒ่ากินส้มมา กินกับปลาแดก แซ่บบ่แม่เฒ่าปลาแดกนี่ แล้วก็เอาสาวน้อยไปดูน้ำบ่เล่น แม่ สาวน้อย เออ เออ ผู้ใดก็ก๊อกนะ น้องลินไปย่อ น้องเอื้อดูไม้นี่สิ ไม้ไปเฮือนที่เฮา เขาไปอยู่เฮือนนี่แม่ สองสามมื้อนี่แหละ แต่ว่าหลายคนโพด เราก็เลยออกไปอยู่นำ อันนั้น อยู่นำแม่เฒ่า แม่เฒ่า ฒ่ากิน เห็นแม่เฒ่ากินหรือยัง เออ เขาก็มาทายคลิปอันนั้นแหละก็ได้นะ อ่ะ โอเค ทางพ่อเฒ่าเราหิวข้าวแล้ว เอา สุกแล้ววะนี่นะ สุกแล้วแต่สิบ่ถ่าย แต่ปลาแดกนี่มันแซ่บเข้มข้นเข้มข้น แล้วก็ผึกอันนั้นลง มันผึกแล้ว แต่ว่ามันบ่อยากส้ม ก็ต้องใส่มะขามอีก อย่ามันคาว ใส่อีกแล้ว ใส่แล้วจะส้ม บ่ส้ม บ่ส้มตลอดเพิ่นน่ะ บ่ส้ม มีแต่ว่าบ่ส้ม วัยรุ่นบ่ส้ม แต่บ่เฒ่าส้ม น้ำมันเฒ่า ป้า ปลาแดกทางแม่น้องสาวก็ส่งมาเป็นปุกเลย โอ้ ส่งมาเป็นปุก โอ้ อยู่แคมเซนบ้านน่ะเนาะ นี่ เซเพียงเดียว เฮาจึงบ่อยากซื้อปลาแดก นี่ว่าได้จำพรเด้อ แม่น เซจำพร เซจำพร เอาลงมาพี่ใหญ่เนาะ เซบ้านเฮากับเซนี่ก็อันเดียวกันบ่ อันเดียวกัน เซจำพรเนาะ บ่แม่นเซบังเฮงเนาะ บ่แล้ว ฉันพูดชกมันสองก้อนพูดชก สองก้อนแล้วห้าน้ ำ ใส่ผักกะหรี่ก่อน เช็ดเอียงล่ม เรียกให้แล้ว เขานำขึ้นปากขึ้นใจ หอยใหญ่หลาย เท่เดียวนี่แหละ ดู เอาเกลือลงไปก่อน อยู่บ้านบึง บ้านอันกะตัน บึงก็บ่ได้ บ้านเฮากะตัน เอาเพิ่มไม่ตันได้ ถ้าแม่น้องสาวเห็ดห่อส่งมานำได้ ไม่ถูกอะ เห็ดห่อส่งมานำเนาะ ทางแม่น้องสาวกับ แม่น เห็ดห่อส่งปลาไหม ปลาขอ ห่อส้มปลาขอใหญ่บ่ ถ้าอันนี้ใส่บ่ได้เนาะ ทานอยู่พี่กับบ่มีเนาะ ต้องซื้อกินเนาะ ภาษาอยู่พี่ ไก่ก็คือ ไก่ ได้เจอไป เป็นรถไฟไป ของผักเลยเดี๋ยวไปเอาเลย ผักอีตูเขาได้ยังพูดเสร็จเป็นเลย หามาแต่ใช้หา หาไอ้ชมซื้อ โอ้ย ปัญญาเรียบร้อย แล้วถามยาจะได้ถามยา หาตัด หาซื้อมา หาสิทาง ทางไอ้ทงว่าสิเอาไป นั่นแหละ พระเจ้าสิเอาไปฟันฟืน ฟันฟืนก็ได้อยู่ มีแฮงเหมือนทางเขาปะ ถ้ามันบ่ระวังกับพันมือตัวเองนำ อ๋อ ก็ฟันระวังเอาเลยเนาะ อ่ะ โอเค บาดนี้สิสุกแล้ว เอาบ่วงเขาจะคนมาหาคน หอมเลย หอมขนาด อ๋อ ผดทวดๆๆๆเลยนี่ อ๋อ อุ้ย หอมมะลิอันนี้ กินโต๊ะ มาตะ หอมขนาด กินในโต๊ะก็ได้ไหมเท่า มาเบิ่งเลยท้องเลย มาเบิ่งสีหน้า มาเบิ่งสีหน้าสีตา สีหน้าสีตา ใส่เบิ่งดูสีหน้าสีตา เอาไปบ่เผ็ดปานใดนี่ น้อยยังไง อ๋อ นี่ ป๊าบ มีแฮงเลยท้อง เอ้ย ยังบ่ได้กิน นี่เลย นี่เท่ากัน บ่ตายค่ะมัน ตักใส่นี่เนาะ เราบ่ได้แช่มันเด็ด คันถ้าอยากกินตอนแรกมันแซ่บอันนั้นไม่เอาเนาะ มันละตาย แช่ใส่น้ำ มันแกงจังหลังเอา ตักน้ำสดในร้านนะไม่เท่าเนาะ จะมีแฮง ไปสุด แม่เฒ่าเพิ่นยังบ่ได้กินข้าวเนาะ อ่ะ อ่ะ บาดนี้ ทางน้องทงก็สิได้จบคลิปแล้วเนาะ สิพากันกินข้าวแล้วพ่อแม่พี่น้องเอ้ย ตอนนี้ก็ทางพ่อเฒ่าเราก็มา หาก็มาฮอดพอดีเลยเนาะพ่อแม่พี่น้อง พอดีพากันเฮ็ดกินเลย พ่อเฒ่าฮอดแล้วก็ อ่ะ โอเค ทางน้องทงก็ต้องขอขอบคุณขอบคุณทางแม่ FC เบิดสุขุสุคนเนาะ ที่เบิ่งคลิปของน้องทงตั้งแต่ต้นจนจบ ที่บ่ข้ามโฆษณาเนาะ ทางน้องทงก็สิขอลาไปก่อนเนาะพ่อแม่พี่น้อง โดยทางน้องทงก็ขอกล่าวคำว่าสบายดี สบายดี